హాయ్ ఫ్రెండ్స్, నేను మోని చందు. ఈరోజు టైపింగ్ ఎగ్జామ్ ప్యాటర్న్ గురించి తెలుసుకుందాం. ఫస్ట్ ఆఫ్ ఆల్, టైపింగ్ ఎగ్జామ్లో లోయర్ గ్రేడ్, హయ్యర్ గ్రేడ్ అని రెండు ఉంటాయి. లోయర్ గ్రేడ్ పాస్ అయిన వాళ్ళు హయ్యర్ నేర్చుకుంటారు. ఒక్కోసారి లోయర్ ఎగ్జామ్ రాయకుండా డైరెక్ట్ హయ్యర్ అటెంప్ట్ చేసిన వాళ్ళు కూడా ఉన్నారు. ఇలా కూడా చేయొచ్చు. సో ఫస్ట్ లోయర్ ఎగ్జామ్ ప్యాటర్న్ ఎలా ఉంటుంది అంటే, పేపర్ 1, పేపర్ 2 ఉంటాయి. పేపర్ 1 అంటే స్పీడ్ టెస్ట్. విత్ ఇన్ 10 minutes లో మనం స్పీడ్ ని టైప్ చేయాల్సి ఉంటుంది. అలాగే పేపర్ 2 లెటర్స్ అన్నట్టు, ఇవి 45 minutes. విత్ ఇన్ 45 minutes లో మనం లెటర్స్ ని టైప్ చేయాల్సి ఉంటుంది. సేమ్ హైయర్ ఎగ్జామ్ ప్యాటర్న్ కూడా సేమ్ ఈ విధంగానే ఉంటుంది. పేపర్ 1, పేపర్ 2 స్పీడ్ టెస్ట్ అండ్ పేపర్ 2 వచ్చేసి లెటర్స్ ని టైప్ చేయాల్సి ఉంటుంది విత్ ఇన్ 1 hour లో. సో ఇప్పుడు ఒక్కొక్కటి మనం డీప్ గా తెలుసుకుందాం. ఇది పేపర్ 1 స్పీడ్ టెస్ట్. సో ఇక్కడ మనం స్టార్టింగ్ పాయింట్ నుంచి ఎండింగ్ పాయింట్ లోయర్ అనే సింబల్ చూసారు కదా, ఇక్కడ వరకు మనం టైప్ చేయాలి విత్ ఇన్ 10 minutes లో. సో ఇది టైపింగ్ లోయర్ ఎగ్జామ్ సెకండ్ పేపర్ ఫార్మాట్. ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్ ఆప్షన్స్ ఇచ్చారు. ఫస్ట్ ఆప్షన్ లో స్టేట్మెంట్, ఇన్వాయిస్, డెబిట్ నోట్, క్రెడిట్ నోట్, అకౌంట్ సేల్స్ అని ఇచ్చారు. 5 టాపిక్స్. ఈ 5 టాపిక్స్ నుంచి మనకి ఎగ్జామ్ లో ఒక క్వశ్చన్ కంపల్సరీ వస్తుంది. వీటికి వచ్చేసి 25 మార్క్స్. ఇందులో 60 వర్డ్స్ ఉంటాయి. మనం ప్రతి ఒక్క లెటర్ కి 1 స్ట్రోక్ ఇస్తూ ఉంటాం కదా. సో టోటల్ గా ఇందులో 300 స్ట్రోక్స్ ఇస్తాం మనం. సో ఇక్కడ సెకండ్ ఆప్షన్ లో ప్రొఫెషనల్ లెటర్, బిజినెస్ లెటర్, అప్లికేషన్, ఇలా 3 టాపిక్స్ ఇచ్చారు. ఈ 3 టాపిక్స్ నుంచి ఒక క్వశ్చన్ కంపల్సరీ వస్తుంది. వీటికి 35 మార్క్స్. ఇందులో 100 వర్డ్స్ ఉంటాయి. మనం 500 స్ట్రోక్స్ ఇస్తాం ఇందులో. సో థర్డ్ ఆప్షన్ లో గవర్నమెంట్ మెమోరాండం, గవర్నమెంట్ ఆర్డర్, ఇలా 2 టాపిక్స్ ఇచ్చారు. ఈ 2 టాపిక్స్ నుంచి 1 క్వశ్చన్ కంపల్సరీ ఎగ్జామ్ లో ఇస్తారు. సో వీటికి 40 మార్క్స్. అండ్ ఇందులో 140 వర్డ్స్ ఉంటాయి అండ్ 700 స్ట్రోక్స్ ఇస్తాం. సో ఈ విధంగా మనం విత్ ఇన్ 45 minutes లో 3 టాపిక్స్ ని ఫినిష్ చేయాల్సి ఉంటుంది. ఎప్పుడు కూడా మనం సేఫ్ జోన్ లో వెళ్ళాలి. అంటే ఎక్కువ మార్క్స్ ఉన్న వాటికి ఫస్ట్ ప్రిఫరెన్స్ ఇవ్వాలి. ఎందుకంటే మనకి ఉంది జస్ట్ 45 minutes. లాస్ట్ లో మనకి టైం అడ్జస్ట్ అవ్వకపోవచ్చు. కరెక్ట్ టైంకి స్టాప్ అనేస్తారు, తర్వాత టైప్ చేయనివ్వరు. సో సెకండ్ పేపర్ టోటల్ మనకి 100 మార్క్స్ కాబట్టి మనం 45 మార్క్స్ కి పాస్ అవుతాం. ఎక్కువ మార్క్స్ ఉన్న వాటికి ఫస్ట్ ప్రిఫరెన్స్ ఇవ్వడం వల్ల లాస్ట్ లో మనకి టైం అడ్జస్ట్ అవ్వకపోయినా సరే మనం పాస్ అవుతామన్న కాన్ఫిడెన్స్ మనకు ఉంటుంది. అలాగే మనం 1 స్పెల్లింగ్ మిస్టేక్ చేయడం వల్ల 2 మార్క్స్ కట్ అవుతాయి. అలాగే మనం ఫస్ట్ పేపర్ స్పీడ్ పేపర్ లో కూడా సేమ్ 1 మిస్టేక్ కి 2 మార్క్స్ కట్ చేస్తారు. ఈ టాపిక్స్ యొక్క ఫార్మాట్ ఒకసారి చూడండి. ఇది పేపర్ 1 స్పీడ్ టెస్ట్. ఇక్కడ స్టార్టింగ్ పాయింట్ నుంచి మనం ఎండింగ్ పాయింట్, ఇక్కడ హైయర్ అనే సింబల్ చూసారు కదా, ఇక్కడ వరకు మనం టైప్ చేయాలి విత్ ఇన్ 10 minutes లో. సో ఇది టైపింగ్ హైయర్ ఎగ్జామ్ సెకండ్ పేపర్ ఫార్మాట్. ఇది సేమ్ యాజ్ లోయర్ పేపర్ ఫార్మాట్ లాగే ఉంటుంది. బట్ ఇందులో కొన్ని ఎక్స్ట్రా టాపిక్స్ వస్తాయి. ప్రాసెస్ మొత్తం సేమ్. 1 hour టైంలో మనం 3 టాపిక్స్ ని ఫినిష్ చేయాల్సి ఉంటుంది. సెకండ్ పేపర్ కి లోయర్ అయితే 45 minutes టైం, హయ్యర్ అయితే 1 hour టైం ఉంటుంది.